অজন্তা, ইউনেস্কো ঘোষিত world heritage site, Maharashtra, ভারত। আর সরানর নান অইলদে ওয়াঙ্গোরা। এই অইলদে সরা ফারাত্তুন অজন্তা গাত্তুনর মাজারা এক্কা এক্কা দেগা যার। মনৌরিত্তুন বাড়ি যেত্তে যেক্কে জুজ্জুই ফানি ফরিবোগি, সেক্কে সেবার অইবো এই অজন্তা ইলোরা সাইডটা। অজন্তাত এই অইলদে 10 নম্বর গাত্তু, চৈত্যগৃহ যিবারে হন। ইয়ত ওই জন স্মিথে সুপ্পিয়েগি, আর তে ট্রিগার সাপ্পেদে এই মুন্নো মাদাত্তুন। সেক্কে ব্রিটিশ আমল 1819 সালত মাদ্রাজ রেজিমেন্টর ক্যাপ্টেন জন স্মিথে শিকার গরা এজে অজন্তার এই ঝাড়তার মোসারে আবাদা তে এগ্গো বাঘ দেগি গুলি গরে, বাঘ্গে গুলি হেই এক্কু জামে এই হামাত গাদর ভিতরে লুক দে। এই সে বাঘ্গেরে তোয়াতে তোয়াতেই হাজার বছর ফুরনা অজন্তার এই গাত্তো ছাগালান সুপ্পা জিয়ে। মহারাষ্ট্রর মুম্বাই শহরত্তুন 350 কিলোমিটার দূরত অইলদে আওরঙ্গাবাদ। আওরঙ্গাবাদত্তুন এই অজন্তান আরো নইল হলে 100 কিলোমিটারত্তুন বেশ অইবো। আওরঙ্গাবাদত্তুন ইলোরা সেলং, ইলোরাত্তুন 120 কিলোমিটার আরো উত্তরমুখী এনে পেলঙ্গি অজন্তা গাত্তুন। অজন্তা গাত্তুন অইলদে 1819 সালত, ইচ্ছেত্তুন ধরি নইল হলে 200 বছর আগে, যেক্কে ব্রিটিশ রুল এলো ইন্ডিয়াত, সেক্কেনে মাদ্রাজ রেজিমেন্টর এগ্গো ক্যাপ্টেন, তার নাং অইলদে জন স্মিথ। তে ইদু শিকার গরা এনেই আবাদা গরি এগ্গো বাঘ লড়াদে লড়াদে, এই মুনো মাদাত এনেই বাঘ্গো আরি, ফরেদি সাইডে সে বাঘ্গো হনো এগ্গো গাদত সুম্মি। সেক্কে এনে বেক যারে ডুবি এলো। তে এনেই 10 নম্বর যে কেভ্পু আগে সিয়ত সুম্মি। তে এনেই সাইডে মা ইবে তো গাত, তোয়াদে তোয়াদে সাইডে ভালুক্কুন গাত। মানে আবিষ্কার অই গেলগই অজন্তা। অজন্তা এই মোহর ছাগালান অইলদে ঘোড়া হুজো দুক্কে। ইংরেজিন্নে হন্দে হর্স শু শেপ। আর চাংমা হদে হদে অইলে ঘোড়া হুজো দুক্কে ছাগালান। ইয়ত মোদে মাদে 29 গাদ আগন, 29-র মধ্যে 26 গাদত যা যায়, আর তিন্নো গাদত যা ন যায়, সিয়ানত যাবার ফদই নেই। ইদু অইলদে মেইন যে জিনিসসান আগে সিয়ান অইলদে paintings. Paintings are the most important things এই অজন্তাত। ইচ্ছে 1500, 2000 বছর আগর আগিয়ে পেইন্টিংস আনি যে এজো হেনে আগে, সিয়ানি আমগোবার। আমগোবার তো হাজে আগেই শিল্প কারিগরি আনি। তে অজন্তাত হামাক্কাই সানাগি উচিত বেক্কুনর। এই অজন্তা যে গাত্তুনত ম্যাক্সিমাম অইলদে মহায়ানা বুদ্ধিজমর মাজারা দেগা যায়। দক্ষিণ ভারত বেড়াইলেই আমি বানা দইজ্জা ফার ন চেই, সমুদ্র বিচ্চুন ন চেই, সমারে মন মুরো এই অজন্তা এলোরা সং লইগি। সাউথ ইন্ডিয়া, দক্ষিণ ভারত ট্যুরবো গরিদে অইলদে নভেম্বর, ডিসেম্বর, জানুয়ারি সং গরা যায়। জারাইল্লে এই দক্ষিণত বেড়াইলেগি এক্কেনেও জার নেই, যারে হয় সুখ, জারও নেই, গরমও নয়, সেই অবস্থা। আজি দেশত্তুন সমানে বেড়াই ফারিবাগি এই দক্ষিণ ভারত। দক্ষিণ ভারত মানে south Indian states আনি বেড়াইবার চাইলে ফইলে আমি কলকাতাত ফুইদ্দেগি, কলকাতাত্তুন যেগই অইলদে উড়িষ্যা, ভুবনেশ্বর, পুরী, সিনি চেইগই। সে জেরেদি যেগই চেন্নাই, চেন্নাইত্তুন যেগই অইলদে রামেশ্বরম, রামেশ্বরম যাইবার ফদত অয়তো ইন্দি চেইগই আরো পন্ডিচেরি, পন্ডিচেরিত্তুন যেগই এনে এনে এক্করে কন্যাকুমারী। কন্যাকুমারী মানে অইলদে ভারতর বেগর দক্ষিণ মাথা, the southernmost tip of India. ইদু বেড়াইবার আগেদি চেন্নাইত্তুন আমি যেক্কে ইজি সেক্কেনে আরো এক্কান জাগাত যেই পন্ডিচেরি বেড়ি বুড়াই, সিয়ান অইলদে রামেশ্বরম। যিয়ত রাম সেতুবো আগে বুলিনে বিশ্বাস গরন, ভারতত্তই শ্রীলঙ্কার যে যোগাযোগ এলো সে আমলত, সে সেতু মানে সে রেগাবো যে এজো দইজ্জা তলত, এই সমুদ্র তলত ডুবি যিয়েগই। সে রামেশ্বরম হামাক্কাই যে রামেশ্বরমানো দি চোগে সেবার মতো জাগা যারে হয়, ই লয় বেড়ে লাগি। দেহা যাইবো তো, শুনা যাইবো তো। বন্দরনায়করা যাইবে রে সানা। রামেশ্বরমর ধনুষ্কোটি এই পয়েন্টত্তুন শ্রীলঙ্কা বেশ দূর নয়। 20-30 কিলোমিটার দইজ্জা তলে তলে গেলে ওই হামাক্কাই এজো এজো আইফা যায়, এই সমুদ্রর উহুলিদি আগে শ্রীলঙ্কা। শ্রীলঙ্কান বেশ দূর নয়, দা দাই গেলে শুনা যাইবো বুলি মনে অর জানি। এক কিদিদি আগে বে অফ বেঙ্গল, আর কিদিদি আগে অলদে ইন্ডিয়ান ওশেন। দিয়ান দইজ্জা, দিয়ান সমুদ্র ইয়ত এক লাগার অইয়ে যারে হয়। এই বাঁয়েদি ইয়ান অলদে বে অফ বেঙ্গল, আর একটু এই দেনেদি ইয়ান অলদে ইন্ডিয়ান ওশেন। এই দিয়ান গাঙর মইধ্যে গুরি যে এক্কান ফথ ইচ্ছে, পাম্বাম ব্রিজর উজু গুরি শ্রীলঙ্কা সং যিয়ে, এই সিয়ানরে হন্দে রাম সেতু। ভারতর দক্ষিণাঞ্চল বেড়াইবার এলে ভালোক্কানি জাগা চেই ফাই, হালিক সময় লাগে। 18 দিন হইতে 20 দিনর প্রোগ্রাম অয় ইয়েন অজন্তা ইলোরা song. As per available evidences, it is clear that all these caves were once painted bath. Now the best examples of these classic paintings could be noticed in caves 1, 2, 16 and 17. The main theme of the paintings are the depiction of various Jataka stories, different incidents associated with the life of the Buddha and the contemporary events of social life. আমা মেট্রা ট্যুরস এন্ড ট্রাভেলসর সমারে সমার বদন দি দেশত্তুন দেখা যায় আগন অই, আর ভারতর হুইল্লেও আগন সমানে এইয়ে। যে ফারে ইন্দি সিঁড়ি বেয়ে উডিবাক্কই, আর যে ন ফারে উন্দি লেজাইন্যে মাদি বেয়ে উডিবাক্কই। ফারিবা দে নে? ত্রিপুরাত্তুন দেখা যায় সমানে আগন, আর মিজোরামত্তুনও আমার লগে লগ ধরন দিয় তত্ত্ব। দেশর রাঙামাইত্তে খাগড়াছড়িত্তুন সমানে যাদন আমার লগে। হাজে হুজুলি গুরির পাসপোর্ট তলে ভিসা গুরি লইয়ো ভারত বেড়াইবার অলে। বজর ফানে এবার চেষ্টা গরি এই অজন্তা ইলোরাত। এ হেবত রাঙামাইত্তেত্তুন ইচ্ছন মো লগে, এই চ হন্নান ইচ্ছন। ইলোরা বেড়িয়ে, ইলোরা বেড়ে ফুরে আর অজন্তা বেড়াইল্লি। অজন্তা যার তার মো মনুমাথাত্তুন নিগলি ইচ্ছে ওয়াঙ্গুরা গাঙান। সরা হলে সুয়াই, এই ওয়াঙ্গুরা গাঙর ফারদই আগে এই ফাত্তরর মুন্নু জিয়ত গাত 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 হুলি হুলি গুরি অজন্তা কেভসুন আগন। 2nd century হইতে 7th century, এক দেহে অলদে 3rd সেঞ্চুরিত্তুন ধরি 8th century ভিতরে এই গাত্তুন হুঞ্জন এই ফাত্তরর মনত। হিয়াজ গরা অইদে এই গাত্তুন হুঞ্জন দে নৌল হলে ইচ্ছেত্তুন ধরি 1500, 1800 বছর আগে। 1500, 1800, এক দেহে হদনে 2000 বছর অই ফারে। সে আমলর বুদ্ধর ধর্ম শিক্ষে যে ইদু ফইয্যন্ত লুঙ্গি গি, লেম্বি গি দক্ষিণ ভারতর এই ছাগালাত, ইনি দেখিলে হঅর ফা যায়, উদো ফা যায়। বানা গাত হুঞ্জন বুলি নয়, ফাত্তরর ভিতরে ইরিক্কা ঘর বানিয়ন, সেক্কে ন এলো হনো কারেন্ট, ন এলো হনো হাতিয়ার, হেনে যে ইরিক্কে দোল দোল ঘর বানিয়ন, ফাত্তরর মন হুনি হুনি, আর গদ্দা জাগায় জাগায় ওয়ালে ওয়ালে পেইন্টিংস বানিয়ে থইয়ন, আর্ট বানিয়ন, জাতকর কাহিনীর উগুরে, বুদ্ধর জীবনর উগুরে, ইচ্ছে 1500 বছর ফরেও এই পেইন্টিংসানি এজো ফরাক ফরাক অই আগে, এজো এক্কা এক্কা মাজারা আগে, সেদক এজো হয় ন যায়। হাজার বছর এই ঝাড়ে জঙ্গলে লুগে এলো এই অজন্তা ইলোরার এই ছাগলানি। ফাত্তর হুনি হুনি যে গাত্তুন বানিয়ন, ইউন গাত বিলি গাতও নয়, ইউন এক এগ্গো হিয়ং, মন্দির, চৈত্যগৃহ, ইয়ত শত শত ভিক্ষু এক সময় ভাবনা গত্তাক, থেদাক এই ঝাড়র ভিতরে। হাজার বছর আগে চিত্রকর, পেইন্টার্স যিগুনে এই আর্টটানি গইজ্জন, ইয়েনি চাইলে সে আমলর ইন্ডিয়ান এনসিয়েন্ট আর্টর যে বিদ্যানি বুঝা যায়, হদ্দুর গভীর এলো, হদ্দুর উন্নত এলো। আর যে কালারানি তারা ব্যবহার গইজ্জন, ইচ্ছে 1000 1500 বছরেও হেনে টিকি আগে, ইয়ান এজো এ হালর বিজ্ঞানীউনে বুঝি উডি ন ফাত্তন। হেই কালার দন, হেনে টিগি আগে? হি কায়দা কানুন এলো? ইয়েনি দি চোগে দেগিলে গি উদো ফা যায় সে আমলর মানুচ্চুন হন্দুক্কে হাবিলে লাক। একটু হি ভিতরে ভিতরে দেয়াল লই। ও, সাউন্ড আলাদা গরি হি সাউন্ড অয় হলো। ইকো অইদে সাউন্ড ন, ইকো অইদে, ইকো, ইকো। বহুত ইন্টারেস্টিং। ডেইলি হাজার হাজার মানুষ চান্দন দি। ইক্কলে তো ফরেনার এনে হত্তন, বেশভাগ ইন্ডিয়ান টুরিস্ট বেরে যাদন দি এই অজন্তা ইলোরা গাত্তুন। ইউন সে সে আমাগদন দি, সে আমলত হারিগরুন হন্দুক্কে এলাক। বুদ্ধ শিক্ষা, ভাবনা সাধনা, এদ্দুর মুল্লুগত হেনে ভুঙি ফল্লগি। ইনি সেলেও আমাগো হরে। পিলারুনত হত কারিগরি, শিল্প, লেগা, বুদ্ধ জীবনর উরে নানা গল্প কাহিনী আগে আগে। এই, অর্থাৎ গদা মইন্যরে যদি ডাঙর গরাই যদি হুইজ দেখি দে অয়, যেদিক্কে, এই সেদিক্কে, এই ইনিত্তুন ধরি হিসাব গরলে, গরা হুইজ, ইয়ান গদা বেক্কান গরা হুইজ। এসান দে বাংলা নি হন্দে অশ্বক্ষুরাকৃতি মন ইবে, ইংরেজি দি হন্দে অলদে horseshoe shape rock mountain হোয়া যায় দে আই দে। যিয়ত মোদে মাদে 29 গাদ আগন, বেগ্গুন বুদ্ধিস্ট কেভ, তার মধ্যে বানা 26 গাদত ফথ আগে, বাকি তিন্নো গাদ ইনকমপ্লিট ধরা যায় এবং যিনি থনত যেবার ফথ নেই, এজসং উইন্দি হাজাত সিউন আগন। বাড়ি যিয়ত বাড়ি দোল লাগা ইয়ান, জুবজুবে ফানি ফুরিবো যাক্কেনে, উরেত্তুন, সেরত্তেত্তুন যাক্কে ফানি জুবজুবে ফরেগি, তামজাঙ দোক্কে, এ গোদা সাগালান সাথে অমহদ শীত ভিজে ফরা অয়, দোল লাগে। এই যে ইলোরাত যেন ফাত্তর হুনি হুনি বানিয়ন, ইয়ো একই কারিগরি, শিল্প দক্ষতা, চোখ বাজি তাই জানে, ফরান বাজি তাই দোল। চানাগে উচিত, বেরেলি আমি। তোমারে হজুলি গরি গুজি গুজি এজ, দেশকুলত্তুন এজ, মিজোরামত্তুন এজ, ত্রিপুরা রাজ্য, অরুণাচল, বেহক সাগালাত্তুন ভুঙি বেরগই ইয়েনি। গজম ফরা ফরা গই আগে। একদম সাজি গুজি গরি বানাই তুল্লন। হাজার বছরর বৌদ্ধ শিক্ষা সাহিত্যর গল্প কাহিনী। অজন্তাত মেইন জিনিস অলদে এই ওয়াল পেইন্টিং সানি, বানা ওয়ালত নয়, এই ছাদত আগে। 1000, 1500, 2000 বছর হুরি হুরি অললি। তবু যে হেনে আগে এই পেইন্টিং সানি আমগোবার। এই যে, ফাত্তর লুয়ো হলে গেজা ন মরে, লুয়োত্তুন বেশ দরো, ফাত্তর হুনি হুনি, এদিক্কে ডজনকে ডজন গাত, মানে গাত নয়, সে ভিতরে টেম্পল চৈত্য যে বানিয়ন, হি কারিগরি লই, কয় বছর, কয়জনর লাক্কি, বুঝি ন ফাজ্জি, হি শক্তি লই ইনি বানিয়ন। এই গাত্তো বেশ দোল আর ডাঙর। অজার। ও মারে গুজুরে জানে। দেবা ফরাক গরে ফারা গুজুরে। উগুরেদি হিজু হিজু ইনকমপ্লিট আগে, হয়তো আগেইয়ন, কিন্তু যে অয় আগেইয়ন দে আসলে। আগানার রং এজো রই জিয়ে। ইবা অলদে 4 নম্বর গাত্তো, সেল্লি। উপর মে জো হে, উরে যিয়ান বানিয়ন, সিয়ান অলদে সমুদ্র ঢেউ সাইন্যে গরি বানিয়ন, মাছও আগন, সিল মাছ, মাগুর মাছ, হি হঅর। और ये इसमें क्या? হচ্ছে এক, আমরা একটা শিক্ষাকে নিয়ে। হ্যাঁ, হ্যাঁ। BBC দেখায়গা, ফালতু খবর তো সাংবাদিকায়। হ্যাঁ, ও তো John Smith, captain John Smith. जो अंग्रेज था, হ্যাঁ। शिकार के लिए। হ্যাঁ। जॉन स्मिथ ने सिग्नेचर किया है, बाद में जाम हैदराबाद কোথায় গিয়ে तो गुफा निकली। आज, হ্যাঁ। ये घोड़े के आगे। ও সিয়ান কাহিনী হতত্তে ক্যাপ্টেন জন স্মিথে সুপ্পি দে বাঘ শিকার গরা আইনে। বুদ্ধ ইয়ত ফুজি চেহারা দেখা যার হর। হ্যাঁ, ও राहुल लगता है। अच्छा, ये दुखी में? दुखी में। दुखी में। ताल बजा रहा है। তাল বাজা রহা হ্যায়। নানা ধরনর পজিশনর বুদ্ধ আরক বানেয়ন। আর লগে অলদে মেইন বুদ্ধ স্ট্যাচু। এই। पद्मासन में बैठा गया है। হ্যাঁ। दो हरण के बीच में। পদ্মাসন দই দেশনা মুদ্রায় আগে বুদ্ধ ইয়ত। ये धोती पहनने के से, धोती पहनने के से बताए। সোমারে আগান অরিঙুন আগন। সম্ভবত ইয়ান সারানাথর ডিয়ার পার্কর সে স্টোরিয়ানরে ইদত তুলিবাল্লাই ইয়ান বানেয়ন। হ্যাঁ, আর ইদত বুদ্ধ মূর্তি দেনে বাঙে পাত্তর হুনি হুনি গাত বানে বানে সাজে তইয়ন। বাহ, দেনে বাঙে অলমোস্ট সেম। ইয়ত আগে। এই। ইউনরে গাত হোয়া যায়, এক একগান অলদে 50 জন্যে, 100 জন্যে মানুষ থাই ফারন ফারা অজার অজার ঘর। ইউন অলদে দেশনাল্লাই একদাগি হল রুম বানেয়ন, ভাবনা গরিবাল্লাই একদাগি কুঠি বানেয়ন, সিয়ন সিয়ন হুলি বানেয়ন। এই মানে ইয়ান একগান শহর বানেয়ন দে, এই পাত্তরর মন্নু হুনি হুনি এর ভিতরে একগান পুরো টাউন। 4 নম্বরবো সেলং, ইকো 5 নম্বরবো বলে ইনকমপ্লিট হর, আর 6 নম্বরবো শেষ অই 10 নম্বরত যাইবংগই। 10 নম্বর বলে যে মেইন গাত্তো যিবে জন স্মিথে সুপ্পিয়ে গি বাঘ শিকার গরাই নেই। 5 নম্বর গাত্তো অজন্তাত হুনি বুড়ি নয় জন, সেক্কে আমলর হুননার স্টাইলান অলদে উরেত্তুন ধরি হুনি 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 তলমুক্কি আনন। তে সিয়ত বুদ্ধ মূর্তি অই যায়গই, রুম অই যায়গই, গাত অই যায়, সেল অই যায়গই, পিলার অই যায়গই, হি ব্রেন্ড অই যায় বানান আমগো ওপরে। ইক্কুনু দিনর ইঞ্জিনিয়ারিং বিদ্যেয়ও বুঝি ন ফারের, সেক্কে দিনর হারিগরুনে হ্যাঁরি এই ফাত্তরুন উরেত্তুন ধরি হুনি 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 এনে নানা বাবইতে আরো বানাই ফেলান। বুদ্ধ মূর্তি, বুদ্ধ জীবনর নানা কাহিনী, পিলার, সেল। 6 নম্বর গাত্তো। পিলারুন, পিলারুন, পিলারুন এনে যে বানেয়ন। আর পিলারুন অত বুক দিলে এমন এমন শব্দ অই যায়গই, গুজরি উদি। হনো হনো গাতত এক একগো পিলারর সাউন্ড এক এক দুক্কি। বেক গাত্তুনত মইধ্যে গুরি এগ্গো বুদ্ধ মূর্তি থাই, ইয়ত দেগর দেশনারত বুদ্ধ মূর্তি। এই। এগ্গো ডাঙর হল রুম বানাদে, সেরোত্তিনি আরো সিয়ন সিয়ন কুঠি বানান। সে ভিতরে আগে বুদ্ধ মূর্তির বিভিন্ন পজিশন, আর একতলা নয়, দ্বিতলা, তিনতলা সং গাত আগন। এক এগ্গো গাত সে বুড়ে নয় যে, এই, ইবে অলদে তলে তলাবো সির, তলে তলাবো শেষ অই আরো কুনো উরে তলাত উডিবংগই। এই ভিতরে ভিতরে সিঁড়ি আগে, হেনে যে ইঞ্জিনিয়ার বুদ্ধি বিবেচনা এলো। একতলা তো হাজে সাই গুজ্জে। হ্যাঁ। হ্যাঁ, হ্যাঁ। আর বিলদে সেকেন্ড ফ্লোরত জিল্লই। First floor, second floor, মানে যে যে ফুল নেই, মন দিয়ে ফারা, এই পাত্তর হুনি হুনি যে হেনে বানেয়ন, ইনি বুঝি ন ফাইজ্জি। হনো ইঞ্জিনিয়ারিংএ ইনি এক্সপ্লেনেশন দি ন ফারে রে, হেনে যে বানেয়ন, এই যে বানাতে বানাতে স্টেপসুন, স্টেপসুন উন্দি আগে আরো কিছু পেইন্টিংস আর ইঞ্জিনিয়ারিং। My goodness. এত্তুনো দেখা যার। হ্যাঁ। এত্তুনো দেখা যার। অন্যান্য গাত্তুনো দেখা যার। আর সে ছড়া এক্কান আগে। আর ভিতরে সমিলে, ভিতরে সমিলে হি দেহা যার, অলমোস্ট সিমিলার, কিন্তু যে এক্কানা না এক্কানা জুদা জুদা, এক্কানা না এক্কানা জুদা জুদা। সেবার, সেবার, সেবার। এই গাত্তুন সিনি সি তাব্ব নই ফারা ন যায়। হেনে সি বানিয়ন। এই পিলারুন হেনে বেল্লাক। আর বুদ্ধ মূর্তি ইগ্গো ফাত্তর। হ্যাঁ, দইচ্য ফাত্তর আনি আনি হুনি বানিয়ন দে নয়। ইগ্গো ফাত্তর হুন্দে, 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 হুন্দে। জাগায় জাগায় গুদি, জাগায় জাগায় কুটি, বুদ্ধ মূর্তি, ডিজাইন, পেইন্টিংস, বেক এক জাগাত। তে ইন হেনে সম্ভব? আম্মগই হুলফা ন যায় দিয়ে। ইগ্গো ফাত্তর মুন হুন্দে, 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 হুন্দে কি গইজ্জন? গাত গাত গইজ্জন, 29 গাত। সে গাতর ভিতরে যত শিল্প কারিগরি বানে, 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 হুনি, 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 হুনি কি গইজ্জন বুদ্ধর জিংহানিয়ান ফুদে তুলিবাল্লাই, বুদ্ধর শিক্ষান ফুদে তুলিবাল্লাই। হি যে গইজ্জন, মনুষ্যরুনে হি যে দুখ গইজ্জন, হই বুরে ন আইচ্ছে, এই। ইবে এগ্গো গাত, মেইন গাত্তর সাইডত ইবে এগ্গো গাত, ইয়ত ওই বুদ্ধ দেশনা মুদ্রা লই আগে, সমারে আরো বুদ্ধ মূর্তি আগন, ইন্দি আগন, উনি দেবতা উনি আগন, বুদ্ধরে ছায়া দি। আর ইন্দি অলদে মেইন গাত্তো আগে, মেইন গাত্তত সিল্লই। এই যেন যেক্কা সেইয়ুগি অজন্তা ইলোরা হলে সেইন নয়, চা ফরিবো গি তোমার। ইদু বহু মার্গলাভী ভিক্ষু হয়তো জিংহানি হাদে জিয়ন, সমারে হাজার হাজার মানুষরে তারা দেশনা, বুদ্ধর শিক্ষা, বুদ্ধর শিক্ষার ফর ইদু সিদে দি জিয়ন। ইয়েনি ইচ্ছে হিল্লের হতা নয়, ইয়েনি শত বছরর হতা নয়, হাজার বছরর হতা। এই যে, হি সেবে, দেনেদি সেবে, না বাঁয়েদি সেবে। এই যে হম্বা হল ইবে ইয়ো। এক এগ্গো হল, এক এগ্গো হলত নল হলে 100-200 মানুষ সাধক, সাধনা গরি ফাত্তাক, দেশনা শুনি ফাত্তাক। এই, ইনি এক্সপ্লেইন গরি গরি বুলে নতুন কোনো দিনর সায়েন্টিস্টুনে, আর্টিস্টুনে, হি গরিনে বানিয়ন। যে চারুকলা, শিল্পকলা, হেনে যে এলো, হনো ন এলো কলেজ, ন এলো হনো ইউনিভার্সিটি, এদিক্কে শিল্পকলার, তবু যে ইনি হুত্তুন শিকিলাক কই, হেনে শিকিলাক, হেরি গল্লাক, ভাবি বুঝিও দি ন ফাইজ্জে। বুদ্ধি যেত্তন দে হিদুক, অবুদ্ধি যেত্তন দে হিদুক, অবুদ্ধি বাজে জন ইনিত। সে সে উদনে, সে সে উদনে, ভাবি ভাবি উদনে। হেনে অলো, হেনে গল্লাক, হয় বছর লাক্কি, হি যন্ত্র ব্যবহার গইজ্জন, হি আইত্তার ব্যবহার গইজ্জন, তারা ইনি বানাদে। সিবে দিগ্গো আগে হয়। এ ন ফুরদন, এ ন ফুরদন। এক দে সে ফুরিলাক, এক দে উদদন দি। মানে, ছাত্র এত্তনে হিদুক, ছাত্রী এত্তনে হিদুক, বুড়ো এত্তনে হিদুক, গুরা এত্তনে হিদুক। ইনি সেবাল্লাই, আম্মো কইছে আমাকে। এনে বানাইলাক, হনো জাগা বাদ নাই, আর্ট। ইয়ে তো আর্ট, সিঁড়িয়ানিত আর্ট আগে। ওয়ালুনর আর্ট, পিলারুনর আর্ট, হনো জাগা বাদ নেই, যিয়ত হনো শিল্পর টাচ ন ফরে। ইয়ত এলা নিশ্চয় অনেক দোল পেইন্টিংস, যেন মাজারা লগে হাজার বছরে। বেশভাগ পেইন্টিংস ভিতরে রই যাইয়ে গই, যিনি এজো হেনে ঠিকই আগে, তার হনো উত্তর ফা ন যার। ক্যাপ্টেন জন স্মিথে এক্স্যাক্টলি এই 10 নম্বর বুথ সোম্মেগি। সেনে সুপ্পি অইয়ে দে। এই ইবে 10 নম্বর বুথ, যাও। সিগই। ইয়ত সোম্মেগি দে, শিকার গত্তে গত্তে এনে দে, বাঘেরে লড়া দে, লড়া দে। হ্যাঁ, এই 10 নম্বর বুথ। যাও। তা না, ন ফুরিবিলুং, এত দলে বুঝে দে সে তাইও। অজন্তাত 10 নম্বর এইবারে হন দে চৈত্যগৃহ। চৈত্যগৃহ মানে হনো উগ্গো অরহত বা বুদ্ধর স্মৃতিতে এই চৈত্য বানিয়ন। হ্যাঁ, ইয়ত ভাবনা সাধনা গত্তাক। ইবে মেইনলি অলদে মহায়ানা বুদ্ধিজমর উগুরে। মহায়ানা বুদ্ধিজমর উগুরে এই চৈত্যগৃহবো। এই যে, টিবেটানুনো। जिसने डोनेशन दिया है ना, उसका नाम है स्क्रिप्ट है ब्राह्मी और लैंग्वेज है पाली। अच्छा, कौन डोनेशन दिया? वशिष्ठ पुत्र कटारी सतकर्णी, जो सातवाहन फैमिली में से था। ओ सातवाहन। हाँ। राजा सातवाहन। हाँ, सातवाहन मॉनेस्ट्री। हाँ, हाँ, हाँ। ओ, अच्छा, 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 हाँ। वो लोग पेंटिंग करते थे ना, हाँ, तो यहाँ पे कलर मिक्स करते थे। আচ্ছা। Colour mix. ইয়ানে তারা কালার মিক্স গরি গরি গরি, হ্যাঁ, ইয়ে রঙানি, মানে পেইন্টিং সানি গইজ্জন দে। ওই, বাহ। सर, इधर। সাতবাহানা রাজার আমলত ওই কিছু কিছু মানে ডোনর্স, ইয়ে স্পন্সর এলাক দিউনে। सर, अजंता में, हाँ। नंबर 10, हाँ। First discover cave है। ওই জন স্মিথ। हाँ, 28 अप्रैल 1819। 1819। हाँ। हाँ। और अजंता में जब डिस्कवर होने के बाद में लोगों ने पेंटिंग खराब कर दिया, नाम लिख लिख के। আচ্ছা, হ্যাঁ। অবশ্যই। হ্যাঁ, ইস। হয়, হয়, হয়। ইস। মানে মাইনষে নাং লিগি লিগি এক্কেরে সাইজ গরি দন। पूरा पेंटिंग खराब कर दिया। হ্যাঁ, খুব ইম্পর্টেন্ট ইয়েনি সাইজ গরি দন। হ্যাঁ, ওই। तब archaeological survey of India ने उसको ग्लास लगा दिया है। ओ, और अंदर बहुत बाद में, बहुत। हाँ। ये चैत्य क्या है? हाँ, ये किसके लिए? स्तूपा है, बौद्ध स्तूपा। क्योंकि बुद्धा जी मरने के बाद में, हाँ। बुद्धा जी के बोन्स। वो रिलिक्स, रिलिक्स। हाँ, ये ओरिजिनल नहीं है। हाँ। ओरिजिनल सांची, सारनाथ, बोध गया, श्रीलंका में कैंडी। हाँ। ऐसे जगह पे रखा गया है बुद्धा जी का रिलिक्स। আচ্ছা, আচ্ছা। हाँ। ये उसका মানে প্রতিকৃতি, অর্থাৎ সাঁচি স্তূপা যেদিক গরি বানিয়ন, সিবার আরোগে ইবা বানিয়ন। এই 10 নম্বর গুহাবো যত বড় ইম্পর্টেন্ট, এই অজন্তাত ঘুরি লেগি, ইয়ান হামাক্কাই সিয়োগি। আর এই যে রং, এই যে পেইন্টিংস, দেয়ালে দেয়ালে, সালে সালে, এজো সং বাজি আগে, আম্মো গোবার মতো দোল, সৌন্দর্য বাজি আগে, হ্যাঁ। 7 নম্বর। ইবারে হদ্দে চৈত্য গৃহ, চৈত্য আগে অর্থাৎ বুদ্ধ ধাতু ইনি থতাক, বুদ্ধ ধাতু আনি মুজুঙত রাগেনে রাগে, বিপস্সনা সাধনা গত্তাক। সে আমলত বৌদ্ধ ভিক্ষু হইতে দায়ক দায়িকা। এই 10 নম্বর এদক দোল, সিগন, কিন্তু সারে ফারা দোল। অজলও অজল, সালানো মোটামুটি সেবার মতো। এই এক্করে সেলেও গুরা ফরে। হ্যাঁ, আর চৈত্যবো ইয়ত দেগা যার। হ্যাঁ। সে বুড়ো নয় যে, সে বুড়ো নয় যে। অক্ত মুজি মেলে, ও মন্দির বেড়ে লাগি। একদিনে ও সাইজ গরিবার নয়, এদুগ্গ গাত, 26 গাত বেড়ানা, 26আন ঘরত নিগুজ গরি রিনি সানাগি, 29 গাদমাই, বানা 26 গাদত সমি ফারে গই। ইয়ত্তুন ওই মাইজ্জে এসে জন স্মিথে গুলিবো বাইগ্গেরে মাইজ্জে, এই তলেদি এক দাগত, হামা হাজাত, এই সরান অলন্দা ওয়াঙ্গারো, ওয়াঙ্গারো সরানো, এই হাজাত বাইগ্গে লুক দিগি, এসে বাইগ্গেরে তোয়াদের জিনে যে এই গদ্দা একগান রেজ্য আবিষ্কার গইজ্জে গি। ইয়ান হয়েক শত বছর, হয়তো 400 বছর, 500 বছর ফইয্যন্ত মানষর অজানা এলো, ইয়ে হন ফাত্তাক এদিক্কে জারতা রুমে ধাক্কে এলো, মানুষজন সেক্কে হম এলাক, হেনে হেনে যে সুপ্পাজি, ইনে এক আম্ম গবার সংসার। এই ওয়াঙ্গারো। এই সরান এক্কুনু শুয়ে জিগই বোঝান, যেক্কে বাড়ি যেদিন এবো, জুবজুবি তামজাঙানি জাগি উডিবো সেক্কে এক সেবার অবো এই অজন্তা সাগলান। ইজির, মুজুঙেদি আরো ইজির, অলেবো নভেম্বরত ইজির, যোগাযোগ গইজ্জো, দক্ষিণ ভারত বেড়াতে যত ইন্টারেস্টিং, এক্কা সময় বাইর গরি এজা ফরে, হারন বেরেগি অলে বেরেগি, এক্কা বালোক্কানি জাগা বেরেই, উড়িষ্যা বেরেই, অন্ধ্রপ্রদেশ বেরেই, তামিলনাড়ু, কেরালা, সুমারে আগে বাগিয়ানিও। বেক্কানি গুজি গুজি মন্দির বেরেগি, টেঁয়া ফুইসা সেদক খরচ ন যায়, 50,000-অর মইধ্যে অলেও যে চলে, ট্রেনে ট্রেনে, হালি আগে ধরি টিকিট গরা ফরে, 2-3 মাস আগে টিকিট গরি ন ফারলে এদিক্কে ট্যুর গরানা সহজ নয়। হমপক্ষে একবার গুজি দি 14আন ট্রেন বদলে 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 গোডা ট্যুরবো সামলে ফেইয়ে। হনো জাগাত থেবরক নয়, দুই এক জাগাত হয়তো ট্রেন লেট অইয়ে। তে যাই হোক, তবু দলে দলে ভঙ্গি, ভারত ভঙ্গিবার অলে আজি জুকল পাসপোর্ট রেডি রাগো, আর ভিসা গরি থইয়ো। নভেম্বর, ডিসেম্বর, জানুয়ারি, গোডা 3 মাস দক্ষিণ ভারত বেড়া নাগি, উত্তরেদি নয়, সেক্কেনে বরফত এজন নয়, সেক্কে অলদে এই দক্ষিণেদি বেড়া নাগি ভারতর। তারার লই আলাদা সমস্যা নেই, কিন্তু প্রবলেম আগে হয়। অসমস্যা অয় দে তারার লই। হ্যাঁ, ইচ্ছে অলদে 19 তারিখ হয়, নভেম্বর। 19 তারিখ। ইচ্ছে আমার শেষ অয়। অজন্তা দিনেদি আমার 18 দিনিয়া দক্ষিণ ভারত ভোঙানিবো ইচ্ছে তুম হিসাবে। ইত্তুন 60 কিলোমিটার দূরত জলগাঁও স্টেশনত যিনেদি আধারে থেবঙ্গই, এজেত্তে হিল্লে, অর্থাৎ 20 তারিখ early in the morning 3টায় ট্রেন আগে আমার, হাওড়া যাইবোগই। লইবো দে 21 তারিখ বিনি বইতে, এক রাইত থাইবঙ্গই কলকাতাত, 22 তারিখ যা হতা তা লিখবি।